นั่ง ร่างกายนี่มันอยู่กับความเจ็บความปวด อยู่กับความทุกข์ ความทรมานมาอยู่แบบนี้ ในวัฏสงสารนี่ มันก็อยู่ในลักษณะแบบนี้นะ การเวียนว่ายตายเกิด การเวียนว่ายตายเกิด เพราะว่าธาตุขันธ์ร่างกายนี่มันก็เสพได้ทุกอย่าง เสพได้ทั้งทุกข์ทั้งสุข แม่นบ่ล่ะ คือจั่งเฮาว่าน่ะ ธาตุขันธ์ร่างกายนี่มันเป็นแค่ตำราเล่มหนึ่งเอาไว้พิจารณาธรรมซื่อ เอาแค่ดวงจิตดวงนี้มันมาสิงสถิตอยู่ในธาตุขันธ์ร่างกายนี่ ถ้าผู้ใช้งานทางธรรมเป็นนี่ คือเอาไว้พิจารณาทางธรรมนะ เอาไว้พิจารณา เพราะว่ามันเป็นแค่ตำราเล่มหนึ่งนั่น พิจารณาไปจั่งซั้น ตำราเล่มหนึ่งที่เรียนรู้บ่มีจบบ่มีสิ้น เรียนรู้ไปได้ฮอดไสต่อไสนี่มันไปได้หมดนั่นนะ บ่ว่าสิเรียนไป เรียนรู้ เอาฝึก เอาปฏิบัติ เอาเรียนรู้ ไปได้ถึงสวรรค์หกชั้นก็ไปได้ ถึงพรหม 16 ชั้นก็ไปได้ ไปฮอดได้ ฮอดนิพพานนั่น ธาตุขันธ์ร่างกายเลย เล่มนี้ ตำราเล่มนี้ มันเอาไว้พิจารณาธรรม ให้เห็นถึงสัจธรรมความจริงในธาตุขันธ์ร่างกายนี่ ให้เห็นความเป็นจริงที่ธาตุขันธ์ร่างกายนี่มันดำเนินอยู่นะ ทุกสิ่งทุกอย่างมันเกิดขึ้นตั้งอยู่ดับไป เกิดแก่เจ็บตายมันเป็นจั่งใด ธาตุขันธ์ร่างกายนี่มันเป็นจั่งใด มันเกิดมาเพื่ออีหยัง ความสุขมันสุขแบบใด ความทุกข์มันทุกข์แบบใด ความเจ็บมันเจ็บแบบใด ความปวดมันปวดแบบใด คือจั่งเฮาเคยเว้ากัน เวลาเจ็บไข้ได้ป่วยนี่ เวลาเจ็บไข้ได้ป่วยนี่ มันสิเอามานั่งพิจารณาเป็นธรรม มันสิเห็นถึงสัจธรรมได้ดีที่สุด